น้องพระอินทร์ ชื่อหยังขะน้อย ชื่อปุรันทะเทวราช ผู้รักษาหลวงพ่อโตนี่ เออ ผู้รักษาหลวงพ่อโตนี่นะ เออ หัวหน้าใหญ่เพิ่นน่ะ ปุรันทะเทวราช ให้ไปถาม ที่แรกเฮาให้ไปฤาษีไปถาม ไปถามพระอินทร์เบิ่ง พระอินทร์ก็เลยว่า โอ้ พระปฏิมาวัดป่าแดงเหรอ เพิ่นว่า แต่ก่อนชื่อวัดป่าแดงเด้อ ครับ เออ แสดงว่ามีต้นไม้แดงหลายนะแต่ก่อน พระปฏิมาวัดป่าแดงเหรอ โอ้ ชื่อว่าปุรันทะเทวราช ผู้รักษาหลวงพ่อโตอยู่ ผู้รักษาหลวงพ่อโต เออ มีองค์เดียวนี่บ่ขะน้อย ฮะ มีองค์เดียวนี่บ่ครับ เอาองค์เดียวเด้อ หัวหน้าใหญ่เพิ่นน่ะ เออ หัวหน้าที่เพิ่นจะต้องรักษาหลวงพ่อโต ครับ มันสิผู้ใดอยากขอพรต้องออกชื่อเทวดานำพร้อม เออ บ่แม่นว่า เทวาศักดิ์สิทธิ์ไม่ใช่อิฐหินปูนทรายศักดิ์สิทธิ์นะ เทวดาเทพพรหมเทวดาที่รักษาพระปฏิมากรรูปนั้น ผู้มีฤทธิ์มาก เทวดามีฤทธิ์มาก คนไปกราบไหว้ขอพรก็ให้สัมฤทธิ์ผลไวนะ เออ ทองเหลืองคือทองเหลือง ทองแดงคือทองแดง ทองคือทอง